అందరికీ నమస్తే. మా ఛానల్ నోమిస్ కిచెన్ను తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. అలాగే పక్కనే ఉన్న బెల్ బటన్ని క్లిక్ చేయండి. ఈరోజు మనం చికెన్ ఎగ్ బిర్యానీ ఎలా తయారు చేసుకోవాలో చూద్దాం. ముందుగా చికెన్ ఇలా కడిగి శుభ్రంగా పెట్టుకోవాలండి. ఇప్పుడు ఇందులో ఒక 2 స్పూన్లు ఆయిల్ వేసుకోవాలి. అలాగే తగినంత సాల్ట్, అలాగే కొద్దిగా ధనియాల పౌడర్, మసాలా పౌడర్, కారం అండి, తగినంత కారం వేసుకోండి. అల్లం వెల్లుల్లిపాయ పేస్ట్, అలాగే పెరుగండి, ఒక 2 లేదా 3 స్పూన్లు పెరుగు వేసుకోండి. ఇప్పుడు ఇదంతా బాగా కలుపుకోవాలి. మొత్తం మసాలా అంతా చికెన్కి పట్టేలాగా కలుపుకోవాలి. చికెన్ను ఇలా మొత్తం కలుపుకొని ఒక 10 నిమిషాల పాటు మూత పెట్టుకొని ఉంచుకోవాలండి. రైస్ని ఇలా ముందుగానే ఉడికించి పెట్టుకోవాలండి. ఇలా పులిహోర అన్నంలాగా ఉడికించి పెట్టుకోవాలి. రైస్ ఉడికేటప్పుడు సాల్ట్ వేసుకోవాలి. సాయి జీరా ఉంటే సాయి జీరా కూడా వేసుకోవచ్చు. ఇప్పుడు చికెన్ ఒక 10 మినిట్స్ ఆగాక ఇప్పుడు కర్రీ వండుకుందామండి. మనం చెక్క, లవంగం, ఇలాచి, జాపత్రి, జాజికాయ ఇవి బిర్యానీ సమానండి. ఇప్పుడు వేయించుకుందాం. ముందుగా ఒక పెనం పెట్టుకొని, ఒక బాండీ పెట్టుకొని కొద్దిగా ఆయిల్ లేదా నెయ్యి వేసుకోవచ్చు. అందులో ఇవి వేసుకుందాం. కొద్దిగా వేగాక పచ్చిమిర్చి, ఒక 2 బిర్యానీ ఆకులు, అలాగే మనం ముందుగా నానబెట్టి ఉంచుకున్న చికెన్ వేసుకోవాలి. మూత పెట్టుకొని ఒక 1/2 గంట సేపు ఉడకనివ్వాలండి చికెను. చికెన్ బాగా ఉడికిపోయింది కదండి, ఇంకా స్టవ్ ఆపేసుకోవచ్చు. ఇప్పుడు ఒక గిన్నె తీసుకుని ఎగ్స్ అందులో పగలు కొట్టుకొని వేసుకోవాలండి. నేను 1 కేజీ రైస్ తీసుకున్నా కదా, ఒక 5 ఎగ్స్ వేసుకుంటున్నా. మీరు కావాలంటే ఇంకెక్కువైనా వేసుకోవచ్చు. ఇప్పుడు ఎగ్స్కి సరిపడా సాల్ట్ వేసుకోవాలండి. సాల్ట్ వేసుకొని బాగా మొత్తం మిక్స్ చేసుకోవాలి. ఇలా మిక్స్ చేసి పెట్టుకోవాలండి. ఇలా వేరొక బాండీ పెట్టుకోవాలండి చిన్నది. అందులో ఒక 3 స్పూన్లు ఆయిల్ వేసుకోవాలి. ఆయిల్ కొంచెం హీట్ అయ్యాక ఎగ్ వేసుకోవాలి. ఎగ్ని ఒక నిమిషం పాటు కదలకుండా ఇలాగే ఉంచాలి, గరిటెం పెట్టకుండా. ఎగ్ ఇలా వేయించుకోవాలండి, లైట్గా వేయించుకోవాలి.
ఎగ్ని ఇలా చిన్న చిన్న ముక్కల్లాగా కట్ చేసుకొని కొద్దిగా లైట్గా దోరగా వేయించుకోవాలి. ఓకే అండి, ఇలా వేయించుకోవాలి, సరిపోతుంది. ఇంకా స్టవ్ ఆపేసుకోవచ్చు. ఇదంతా ఒక ప్లేట్లోకి తీసుకోవాలండి. ముందుగా ఇలా ఒక పెద్ద గిన్నె తీసుకోవాలండి. నేను కుక్కర్ తీసుకుంటున్నా, లేదంటే మీరు ఒక వెడల్పాటి గిన్నె తీసుకోవచ్చు. ఇందులో మనం ముందుగా రెడీ చేసి పెట్టుకున్న రైస్ వేసుకోవాలి. కొద్దిగా ఫ్రై చేసుకోవాలి రైస్. అలాగే చికెను, మనం రెడీ చేసి పెట్టుకున్న చికెను వేసుకోవాలి. కొద్దిగా చికెన్ వేసుకొని అలాగే మళ్ళీ రైస్ కొద్దిగా కొత్తిమీర, పుదీనా అండి. పుదీనా కొంచెం ఎక్కువ తీసుకోండి, ఎందుకంటే బిర్యానీకి టేస్ట్ చాలా బాగుంటుంది పుదీనా ఎక్కువ వేసుకుంటే. అలాగే వేయించి పెట్టుకున్న ఉల్లిపాయ ముక్కలండి ఇవి. మళ్ళీ కొద్దిగా రైస్ వేసుకోవాలి. చికెన్ అలాగే మళ్ళీ రైస్ వేసుకుందాం చికెన్ పైన. కొద్దిగా ఫుడ్ కలర్ అండి, ఫుడ్ కలర్ ఎల్లో కలర్ తీసుకుంటున్నా. మీరు కావాలంటే రెడ్ కలర్ కూడా వేసుకోవచ్చు. ఇది కొద్దిగా వాటర్లో వేసుకొని ఇలా కలుపుకొని ఉంచుకోవాలి. కొద్దిగా అలాగే మనం ముందుగా ఇలా రెడీ చేసి పెట్టుకున్న ఎగ్స్ వేసుకుందాం. కొద్దిగా పుదీనా, కొత్తిమీర, అలాగే ఉల్లిపాయ ముక్కలు. ఇప్పుడు మిగతా రైస్ అంతా వేసుకుందాం. వేయించి పెట్టుకున్న జీడిపప్పులండి పైనుంచి వేసుకుందాం. అలాగే ఉల్లిపాయ ముక్కలు, కొత్తిమీర, పుదీనా, అలాగే ఎగ్స్, మళ్ళీ కొద్దిగా ఫుడ్ కలర్, ఇలా మొత్తం ఇలా వేసుకున్నాం కదండి. ఇప్పుడు ఇలా విజిల్ ఏం పెట్టట్లేదండి, మామూలుగా పైన ఇలా పెడుతున్నా అంతే, విజిల్ పెట్టకూడదు. ఓకే అండి, ఇప్పుడు మూత తీసి చూసుకుందాం.
రెడీ అయిపోయిందండి. రెడీ అయిపోయిందండి వేడివేడిగా ఎగ్ మిక్స్డ్ చికెన్ బిర్యానీ. మా వీడియోలు మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి. థ్యాంక్ యూ.